코스모스 같은 내 인생, 정순차 코스모스 같은 내 인생, 꽃 한 송이 향기가 없이 피었네 코스모스야 키가 크고 잎이 가느라 내 인생도 배우지 못해 향기가 없어 꽃 여러 송이가 고운 빛깔로 예쁘게 피었네 코스모스야 키가 크고 날씬해서 바람 불어도 하늘하늘 예쁘게 춤을 추네 나도 황혼의 꽃을 예쁘게 피우고 싶어 코스모스야 누가 향기가 없다고 말해 난 가진 것 없고 안한 것 없어 코스모스처럼 가늘고 길게 배우고 또 배워서 황혼의 꽃을 피우고 싶다 주구나 사나 여기서 그냥 공부해가지고 나중에 갈 수 있으면 대학도 가는 것도 돈 많이 안 들어가더라고 오늘 그런 문제는 실릉이 돼가지고 닮은 오빠랑 마이크가 intens이 cultures 준비하는 소재로 간다고 하려고 좋은 시간은 notable 그로운